يا أيها الذين آمنوا كتب عليكم القصاص في القتلى. އާއްމު ފަރާތްތަކުގެ މަޤްބޫލުކަމާ ގަދަރު އެކި މީހުންނަށް ލިބެނީ، އެ ޝަޚްޞިއްޔަތަކަށް ލިބިފައިވާ ހުނަރެއް ތަރައްގީކުރުމަށް މުރާލިކަމާއެކު ކުރާ މަސައްކަތުންނާ، އެ ހުނަރެއް މުޖުތަމަޢުގަ ނުވަތަ އޭނާ މަސްއޫލިއްޔަތު އަދާކުރުމުގަ ދައްކައިދޭ ގޮތާ މިންވަރެއްގެ ސަބަބުން. ރާއްޖޭގެ އިމާމްވެ ވަރަށް ފުރިހަމަޔަށް ނަމާދުކުރައްވާ އަދި ނަމާދުގަވެސް ވަރަށް ރީތިކޮށް ކިޔަވާ ވިދާޅުވާ އެއްބޭފުޅަކީ، ހުވަދުއަތޮޅު އުތުރުބުރީ މާމެންދޫ ސައީދު މަންޒިލް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސައީދު. أحل لكم ليلة الصيام الرفث إلى نسائكم هن لباس لكم وأنتم لباس لهن. ޑޮކްޓަރ ޝަހީމަކީ ދީނީ ޢިލްމުވެރިއެއް، ޙާފިޡެއް، ޤާރީއެއް އަދި މަޤްބޫލު އިމާމެއް. ޑޮކްޓަރ ޝަހީމަށް މި ހުރިހާ ރޮނގަކުން މަތިވެރި ގަދަރާ އިޙްތިރާމް ލިބިވަޑައިގެންފަ ވީ ނަމަވެސް، ކޮންމެ ރަމަޟާން މަހަކު ޝަހީމްގެ އެންމެ މުހިއްމު އެއް ޚިދުމަތެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ، ތަރާވީޙު ނަމާދު އިމާމްވެ ކުރެއްވުމާ، ދަމު ނަމާދު އިމާމްވެ ކުރެއްވުން. މި ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ ވެސް އިސްލާމީ މަރުކަޒުގަ ކުރެވޭ ދަމު ނަމާދު އިމާމްވެ ކުރައްވަނީ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް. މި ނަމާދުގެ ޖަމާޢަތަށް ކޮންމެ ރެޔަކު އެތައް ހާސް ބަޔަކު ޖަމާވެ، ޝަހީމްގެ އިމާމްކަމުގަ ނަމާދު ކުރޭ. ޑޮކްޓަރ ޝަހީމް ގެންދަވަނީ ގާތްގަނޑަކަށް ވޭތުވެދިޔަ 25 އަހަރު ރާއްޖޭގެ މިސްކިތްތަކުގަ ރަމަޟާން މަހު އިމާމްވެ ތަރާވީޙު ނަމާދާ ދަމު ނަމާދު ކުރައްވަމުން. ޑޮކްޓަރ ޝަހީމް ސީރިއަސްކަމާއެކު ދީނީ ޢިލްމާ ކީރިތި ޤުރުއާންގެ ޢިލްމުގެ ތެރެއަށް ވެދެވަޑައިގަތީ، 1994ގަ ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ޤާރީ ކޯހެއްގެ ތެރެއިން. އޭގެ ފަހުން ޕާކިސްތާނުގަ ތަޢުލީމް ޙާޞިލްކުރައްވަން ލިބިވަޑައިގެންނެވި ފުރުޞަތުގެ ތެރެއިން އެއް އަހަރާ ތިން މަސްދުވަހުގެ ތެރޭގަ ޝަހީމް ވަނީ ކީރިތި ޤުރުއާން ހިތުދަސްކުރައްވާ ޙާފިޡަކަށް ވެވަޑައިގެންފަ. ޑޮކްޓަރ ޝަހީމް ޕާކިސްތާނުގެ އިތުރަށް ދީނީ ޢިލްމާ ޤުރުއާނުގެ ޢިލްމު ހޯއްދެވީ މިސްރާ، ސައުދީ އަރަބިޔާގެ މަދީނާޔާ އަދި މެލޭޝިޔާގަ. މި ހުރިހާ ގައުމެއްގަވެސް ކޮލެޖް ޔުނިވަރސިޓީތަކުގެ މިސްކިތްތަކުގަ އޭނާ ވަނީ އިމާމްވެ އެތައް ދުވަހަކު ނަމާދު ކުރައްވާފަ. އަދި އެތަންތާގަ ހޭދަކުރެވޭ ރަމަޟާން މަހު ތަރާވީޙު ނަމާދު އިމާމްވެ ކުރައްވާފަވޭ. އަދި ބައެއް ގައުމުތަކުގަ އޭނާ ދިރިއުޅުއްވި ހިސާބުތަކުގަ ހުންނަ މިސްކިތްތަކުގަ އިމާމްވެ ތަރާވީޙު ނަމާދު ކުރެއްވި. މިއިން ކޮންމެ ތަނެއްގަވެސް އިމާމްވެ ނަމާދު ކުރެއްވުމުގެ ފުރުޞަތު ލިބިވަޑައިގެންފަ ވަނީ، ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވާލެއް ރީތިކަމާ ފުރިހަމަކަން އެތަންތާގެ ވެރިންނަށް ފާހަގަކުރެވިގެން. واقتلوهم حيث ثقفتموهم وأخرجوهم من حيث أخرجوكم والفتنة أشد من القتل. މަތީ ތަޢުލީމަށްފަހު މާލެ ވަޑައިގަތުމުން ފަނޑިޔާރުކަމުގެ މަގާމް ހުށަހެޅުނު ނަމަވެސް، ޝަހީމް އިޚްތިޔާރު ކުރެއްވީ ޤުރުއާނުގެ ޢިލްމު ފެތުރުއްވުމާ، އެ ޢިލްމުގެ ބޭނުން ދިވެހިރާއްޖޭގަ އެންމެ ރަނގަޅަށް ހިއްޕެވުން. އެކަމަށް އަދަދުކުރަން ދަތި ގިނަ މަސައްކަތްތަކެއް ވަނީ ކުރައްވާފަ. އަދި އެ މަސައްކަތް ދަމަހައްޓަވާ. އިސްލާމިކް ޔުނިވަރސިޓީ އޮފް މޯލްޑިވްސްގެ ވައިސް ޗާންސެލަރުގެ މަގާމުގެ މަސްއޫލިއްޔަތު އަދާކުރައްވަމުން ގެންދަވާ ޑޮކްޓަރ ޝަހީމަކީ، އިސްލާމީ ޝަރީޢާގެ އުޞޫލުލް ފިޤުހުން ޕީއެޗްޑީ ހައްދަވައިގެން ހުންނެވި ޢިލްމުވެރިއެއް. ޝަހީމް އެންމެ ފުރަތަމަ ރަސްމީކޮށް އިމާމެއްގެ ގޮތުގަ ނަމާދު ކުރައްވަން ފެއްޓެވީ ތޯއިބާ މިސްކިތުގަ. 2008 ވަނަ އަހަރުން ފެށިގެން އެންމެ އަހަރެއް ފިޔަވާ އޭނާ ގެންދަވަނީ އިސްލާމީ މަރުކަޒުގަ ދަމު ނަމާދު ކުރައްވަމުން. ތަފާތު ނުވަ ރާގަކަށް ޤުރުއާން ކިޔެވުމުގެ ހުނަރު ލިބިވަޑައިގެންފަވާ ޑޮކްޓަރ ޝަހީމް އެންމެ ރީއްޗަށް ކިޔަވާ ވިދާޅުވާ ރާގު ވިދާޅުވެ ދެއްވި. މިހާރު ދަސްވެފަ ހުރި ރާގުތައް އަޅުން ދަސްކޮށްފަ ހުރީ ބޭރުގަ ކިޔަވަން އުޅުނުއިރުގަ ބޮޑަށް. ބޭރުގަ ކިޔަވަން އުޅުނުއިރުގަ އަޑުއަހައިގެން ހަމަ ދަސްކުރަނީ. އެހެން އާއްމު ގޮތެއްގަ ދެން ރާއްޖޭގަ ނަމާދު ކުރާއިރު މީހުން އަޑުއަހާ ހިތްވަނީ މި ސުދޭސްމެން ކިޔަވާ ރާގުތައް، ނޫނީ ޝުރައިމްމެން ކިޔަވާ ރާގުތައް، ނޫނީ ސައީދު ޣާމިދީމެންގެ ރާގުތައް. ދެން އަމިއްލަ ރާގުވެސް ހަމަ ގެންގުޅެމު. އެހެންނަމަވެސް މީހުންނަށް އުފާވެރިކަން ލިބޭ ޙަރަމްފުޅުގެ އިމާމުންގެ ކިޔެވުމާއެކު އަޑުއެހީމަ. އެހެން އާއްމު ގޮތެއްގަ އަޅުގަނޑު ނަމާދުގެ އަޅުގަނޑަށް ވެސް ފަސޭހަ އެ ރާގުތައް. އެހެންވެ ގިނައިން ބޭނުން ކުރަނީ އެ ރާގުތައް. ރަމަޟާން މަހު މިސްކިތްތަކުގަ އިމާމްވެ ދަމު ނަމާދާ ތަރާވީޙު ނަމާދު ކުރެއްވުމަކީ އެކަމަށް ވަރަށް ތައްޔާރުވެ ވަޑައިގެން ކުރެވޭނެ އަޅުކަމަކަށް ވީއިރު، ޝަހީމް ވިދާޅުވީ އެކަމުގަ އާއިލާގެ އެއްބާރުލުން ވެސް ލިބިވަޑައިގަންނަވާ ކަމަށް. އަދި އެކަމަށް ތައްޔާރުވެ ވަޑައިގަންނަވާ ގޮތް ޝަހީމް ވިދާޅުވެ ދެއްވި. ގިނަ ވަގުތު އެކަމަށް ހަމަ ދީގެން މިކަން ކުރެވޭނީ ހަގީގަތުގަ. އިނގޭތޯ؟ ދަމު ނަމާދަށް ވެސް ހަމަ ކުރިޔާލާ ހޭލައިގެން ދެއްތޯ ތައްޔާރުވެގެން، ހަމަ އެހެން ކުރިން މިސްކިތަށް ގޮސް އަދި އިތުރަށް މުރާޖަޢާކޮށް މިކަންތައްތައް ކޮށްގެން ހިތްހަމަޖެހޭ މިންވަރަށް އެކަން ކުރެވޭނީ. އެހެން އަޅުގަނޑު ނަމާދު ކުރަމުން ދާއިރު ހަގީގަތުގަ ބޭނުންވަނީ މުރާޖަޢާ ކުރުން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް މުރާޖަޢާ ކުރެވިފަ އޮންނަން. ރޯދަމަހަކީ ޙާފިޡުންނަށް ވަރަށް ޚާއްޞަ މޫސުމެއްކަމަށާ، އެ މަހު ޤުރުއާން މުރާޖަޢާ ކުރުމަށް އިތުރަށް މަގުފަހި ވެގެންދާނެކަން ފާހަގަކުރައްވަމުން ޝަހީމް ވިދާޅުވީ، އިމާމްވެ ދަމު ނަމާދު ކުރެއްވުމާ ތަރާވީސް ކުރެއްވުމަކީ، މާތް ﷲ ގެ ވާގިފުޅާއެކު ވަރަށް ޝައުގުވެރިކަމާއެކު ކުރައްވާ ކަމެއްކަމަށާ، އެންމެ ފަހު ވަގުތާ ހަމަޔަށްވެސް އެކަން ދޫ ނުކުރައްވާނެ ކަމަށް. އަޅުގަނޑު ހަޔާތުގަ އަޅުގަނޑު ދޫ ނުކޮށްލި ކަމެއް މިކަމަކީ މި. ސިޔާސީ ކަންކަމުގަ އުޅުންއިރުގަވެސް، މިނިސްޓްރީގަ އުޅުންއިރުގަވެސް، ޔުނިވަރސިޓީގަ އުޅުންއިރުގަވެސް، ކިޔަވަން އުޅުންއިރުގަވެސް، އެންމެ ހާލުގަ އުޅުންއިރުގަވެސް ހަމަ އެއްވެސް އިރެއްގަ މިކަން އަޅުގަނޑު ދުލެއް ނުކުރަން. ހަގީގަތުގަ މިކަމުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހަމަ އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ވެސް ހަމަ ދެމިހުންނަން އަޅުގަނޑު ބޭނުން ވަނީ. އިމާމުވެ ނަމާދު ކުރުމާ، ގުރުއާން ކިޔެވުމާ، ގުރުއާންގެ މަސައްކަތުގަ އުޅުމާ، އިލްމީ މަސައްކަތްތަކުގަޔާ މި ކަންކަމުގެ ތެރޭގަ ވަރަށް ބޮޑަށް އުޅޭ ހިތްވޭ. އެހެންވީމަ މި އިތުރަށް ބޭފުޅުންނަށް ހިތްވަރުދެން މިކަމުގެ ތެރެއިން އަންނަން ވެސް. ވޭތުވެދިޔަ އަށެއްކަ އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ އެންމެ ބޮޑު މިސްކިތުގަ ޝަހީމް އިމާމްވެ ދަމުނަމާދު ކުރައްވަމުން ގެންދަވާއިރު، ޝަހީމްގެ އިމާމްކަމުގަ ދަމުނަމާދު ކުރަން ބޭނުންވާ ފަރާތްތައް ނުހަނު ގިނަ. وعليك الثناء كله، لك الحمد حتى ترضى، ولك الحمد إذا މި ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގަވެސް ދަމުނަމާދު ކުރައްވަމުން ގެންދެވުމާ ގުޅޭގޮތުން ބައެއް ޝޭހުންނާ އިމާމުންގެ އިތުރުން އާއްމު ފަރާތްތަކުގެ ތައުރީފްގެ ބަސްތައް ޝަހީމަށް އޮހެމުންދޭ. ވަރަށް ގިނަ މީހުން އިންތިޒާރު ކުރޭ ހަގީގަތުގަ ޑޮކްޓަރ ޝަހީމްގެ ކިޔެވުން ކޮންމެސް ހިސާބަކުން އަޑުއިވޭތޯ. އެއީ މިހާރުވެސް މިހެން އުޅޭއިރުގަ މި މިސްކިތުގަ އަޅުގަނޑުންނާ ބައެއް ބޭފުޅުން ބައްދަލުކޮށްލާފަ އަދިވެސް އެބަ ވިދާޅުވޭ ތަންކޮޅެއް ދިގުކޮށް ކިޔަވާ ވިދާޅުވާށޭ، ދަންނަވަން މިނޫންތޯއޭ. އެހެން އެއީ އެބޭފުޅުން، ވަރަށް ގިނަ މީހުން އިންތިޒާރު ކުރޭ ހަގީގަތުގަ. އެހެން އަޅުގަނޑު ދަންނަވާނީ، ޑޮކްޓަރ ޝަހީމަކީ މި ފަންނުގަ، ކީރިތި ޤުރުއާނުގެ ފަންނުގަ ހަމަ ވަރަށް ފުންނާބު އުސް މީހުން އަޑުއަހާ ހިތްވާ ކަހަލަ ވަރަށް ރީތިކޮށް ކިޔަވާ ވިދާޅުވާ ބޭފުޅެއް ގޮތުގަ. މާޝާﷲ. ވަރަށް ފުރިހަމައޭ ދަންނަވަން. އިނގޭތޯ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ކަމުގަ މި ޤުރުއާން، ޚާއްޞަކޮށް ޤުރުއާން ކިޔެވުމުގަ އިމާމުވެ ނަމާދު ކުރުމުގަ އަޅުގަނޑު ދެކޭނީ ޝަހީމަކީ ހަމަ 5 މީޓަރު ކުރީ ރުކެކޭ އަޅުގަނޑު ދަންނަވާނީ. ހަގީގަތުގަ ވަރަށް ވަރަށް ހަމަ ރައްޔިތުން ބަލައިގަންނަ ހަމަ އުފާވެރި ކަމެއް އެއީ. ހަމަ އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ހަމަ ދަންނަވާނީ ހަމަ ޝަހީމެއް މިކަން ހުއްޓާނުލައްވާ ހަމަ ކުރިއަށް ވަޑައިގަންނަވާށޭ. ރާއްޖޭގެ މިސްކިތްތަކުގަ ޝަހީމް އިމާމްވެ ނަމާދުކުރައްވާ އެތަކެއް ދިވެހިންގެ ހިތް އަތުލައްވާ ޝައުގުވެރިކަން ހޯއްދަވާފައިވާއިރު، ޝަހީމްގެ އުއްމީދަކީ މާތްވެގެންވާ ތިން ހަރަމުންކުރެ ހަރަމެއްގަ އިމާމްވެ ނަމާދުކުރެއްވުމުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ ދުވަހެއް މިންވަރު ކުރެއްވުން. على المرسلين والحمد لله رب العالمين.